เป๋นประจ๋ำทุกวันศุกร์ เวลา 5 นาฬิกา จ๋นเถิงเวลา 6 นาฬิกา ต๋อนนี้สัญญาณต้านพระครูพร้อมแล้ว เจิญญาติโยมได้ติดต๋ามฮับฟัง ตั้งแต่เวลานี้เป๋นต้นไป นิมนต์ครับ ขอแตบไต้ไหว้สา ในปุญญาปารมีธรรมของพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ผู้มีสมณเมตต๋า เปิดเครื่องฮับฟังอยู่ยังวัดยังวา ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายก ตายิกา หนุ่มน้อย จายญิงตังหลาย จุผู้นายคน วันนี้ปะกั๋นวันศุกร์ตี้ 27 เดือนมิถุนายน เดือน 10 เหนือ ออก 2 ค่ำ แต่ว่าวันซืน ก็เมื่อวันตี้ 21 วันเสาร์ตี้ 21 ก็ได้จัดงานประเพณีหล่อเตียนวสา เป๋นปี๋ตี้ 28 ณ ตี้วัดแม่ฮ่องไคร้นี่ มีหลายผู้หลายต้าน ได้มีเมตต๋านำเอาโฮงทาน เป๋นประเภทอาหาร เป๋นประเภทน้ำ มาเลี้ยงดูสู่จู ผู้มาฮ่วมงาน ก็นักก็หลายปอสมควร บ่ได้เขียนจื้อเสียงเรียงนามของต้านตังหลาย แล้วก็ขึ้นป้ายว่าโฮงทานของใผ แล้วเอาอะหยังมาเลี้ยง ก็เปิดโอเพ่นหื้อต้านตังหลาย ใค่ตั้งต้านใดก็ตั้งไป หลายต้านก็ตั้งเต๋มจ๊อกเต๋มจอ หลายต้านก็กั๋วฝนตั้งในเต็นท์ แล้วก็เมื่อวันตี้ 25 วันปุ๊ด แต่วันซืนนี่ก็จัดงานทำบุญประเพณีสรงน้ำพระธาตุ เป๋นปี๋ตี้ 44 ก็หลายต้านตี้เป๋นญาติปี้น้อง เป๋นญาติธรรม ก็ได้นำมาซึ่งโฮงตาน ตึงน้ำตึงข้าว มาฮ่วมเลี้ยงดูสู่จูกั๋น ก็อนุโมทนากับทุกท่านเน่อ บางท่านก็เอาขึ้นโต๊ะภัตตาหารเพล 20 โต๊ะ ก็ขออนุโมทนาในกุศลและเจตนาของต้านตังหลายตี้มาฮ่วมกิ๋นฮอมตานตวยกั๋นตึงสองงาน ในก๋านจัดงานตึงสองงานนั้น ก็ขอสุมาอภัยต้านตังหลาย อันใดตี้มันบ่เต๊าบ่ตัน บ่ถูกอกถูกใจ๋ หรืออันใดตี้มันบ่เข้าตี้เข้าตาง อาตมาภาพขออภัยและขอรับผิดชอบแต่เพียงผู้เดียว วันนี้ปะกั๋นวันศุกร์ตี้ 27 ก็จะได้นำเอาพระธรรมเตสนานิยายค่าวหมอกมุงเมือง ในผูกตี้สาม มาเตสน์เตสนาหื้อศรัทธาเฮาต้านตังหลายได้ยินได้ฟัง หลายท่านบ่ก้องฟังว่าผูกตี้สาม ก็อิกขลิกใจ๋ สุมาเต๊อะ อิกขลิกใจ๋ว่า เหอะ วันศุกร์แล้วเนี่ย เตสน์ผูกถ้วนนึ่ง วันนี้ยังมาเตสน์ผูกสาม ก็ต้องขอทำความเข้าใจ๋กับต้านตังหลายก่อนว่า เมื่อวันตี้ 22 วันอาทิตย์ ในช่วงเจ๊า เวลาเนี่ย เวลา 5 โมงเถิง 6 โมงน่ะ ต้านผู้อำนวยก๋านสถานีวิทยุได้ถวายเวลา ก็เลยเพลียๆ อยู่ ก็บ่ฮู้จะเอาธรรมหยังมาเตสน์ ไปเซาะตางใดก็บ่ตัน เพราะคืนก่อนนั้นก็จัดงานจ๋นปอ 3 ทุ่ม 4 ทุ่มกว่าจะแล้ว ก็เลยเอาธรรมหมอกมุงเมืองผูกถ้วนสองมาเตสน์ หลายท่านก็ฟังตางสถานีวิทยุ ก็ได้ยินไป หลายท่านถ้าฟังกับวันศุกร์ก็เลยบ่ได้ยินผูกถ้วนสองสักกำ วันนี้จะขึ้นผูกถ้วนสาม แล้วก็ปรากฏว่าธรรมมันสั้น แต่วันนั้นธรรมยาวหน่อยนึ่ง พอธรรมยาวนั้นก็เลยเตสน์ แล้วก็ใส่ระบำหมาไต่คะนา กับบ่านาวร้องของ หื้อต้านตังหลายได้ฟังว่า หลายคนก็บอกว่า โอ้ วันนี้หยังมาเตสน์โวย บก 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 บ่ลอหยังสักอย่าง ก็เพราะว่าเอาทำนองหมาไต่คะนากับบ่านาวร้องของผสมกั๋นหื้อต้านตังหลายได้ยินได้ฟัง แล้ววันนี้ธรรมมันสั้น ก็จะเตสน์สองทำนอง ป๊าวไกวใบกับจ๊างข้ามต้ง หื้อต้านตังหลายได้ยินได้ฟังกั๋น มันจะเป๋นทำนองอย่างใด ระบำอย่างใด ต้านตังหลายลองสดับฮับฟังไปต๋ามก๋าลต๋ามเวลา อันใดตี้มันบ่แม่นบ่ตั๊ด ก็ขอสุมาอภัยต้านผู้ฮู้ตำนองระบำธรรมตี้ได้ฮ่ำได้เฮียนมา เพราะว่าต่างคนต่างฮ่ำต่างเฮียนมา คนละตี้ละตาง ศิษย์ต่างครู อาจ๋ารย์ต่างวัด หนังสือก้อมต่างคนต่างมี ก็อาจจะผิดแผกแตกต่างกั๋นไปเตื้อเล็กเตื้อน้อย ก็ต้องขออภัยต้านตังหลายไว้ก่อน วันนี้จ๊างข้ามต้งกับป๊าวไกวใบ จะเอาสองทำนองนี้มาผสมผสานหื้อต้านตังหลายได้ยินได้ฟังต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัสสิ เวสสุตันติ อิตัง ธัมมะเตสะนัง สัทธา เจตะวะเน วิหะรันโต ภิกขุง อารัมภะกะเถสิ สัทธา อันว่าสัพพัญญูพระพุทธเจ้า อยู่สถิตสำราญในป่าเจตวันอาราม พระก็เตสนายังสูตรอันนี้แก่จาวสาเกียราชตังมวล และภิกขุตังหลายว่า ภิกขะเว ดูกราภิกขุตังหลาย ยังมีพญาต๋นนึ่งก็ได้เลี้ยงงูปิ๊ษไว้สี่ตั๋ว งูตั๋วนึ่งจื้อว่ากันทะมุขะ งูตั๋วนึ่งนั้นนา กันว่าตอดคนแล้วก็นา ปอละกระด้างต๋ายไปเป๋นดั่งตอนไม้นั้นแล งูตั๋วนึ่งจื้อว่าปุติมุขะ กันได้ตอดคนก็ต๋ายเน่าไป และงูตั๋วนึ่งจื้อว่าอัคคิมุขะ กันว่าได้ตอดคนแล้วก็หื้อฮ้อนเป๋นดั่งไฟเผา งูตั๋วนึ่งจื้อว่าอสิมุขะ กันว่าตอดคนก็หื้อลำบากเป๋นดั่งดาบฟันเถือหนังนั้นแล พญาต๋นนั้นก็เลี้ยงไว้เปื้อจักหื้อตอดคนร้ายคนโจ๋รอันมาปองเบียดเบียนมาคุบจิงจาวบ้านจาวเมือง ตังบ้านน้อยและเมืองใหญ่ตังหลายแลนา เอกะทิวะสัง ยังมีในวันนึ่ง คนตังหลายเขาก็ยับโจ๋รร้ายแล้วก็นำมาถวายแก่พญา แล้วก็วันตาน้อมไหว้ว่า ข้าแด่มหาราชะเจ้า ตูข้าก็ได้ยับคนร้ายคนโจ๋รนี้มา มานี้นาปองร้ายคุบจิงจาวบ้านจาวเมืองแต๊แลว่าอั้นนะ เมื่อนั้นก็ถามโจ๋รว่า ดูกราผู้จาย มึงเป๋นโจ๋รแต๊เลอ มันก็ขาบไหว้ว่า ข้าแด่มหาราชะเจ้า ข้าน้อยเนาเป๋นโจ๋รแต๊แลว่าอั้นนะ เมื่อนั้นพญาจึ่งสั่งอำมาตย์ว่า ดูกราต้านจุ่งนำเอางูปิ๊ษแห่งเฮาสี่ตั๋วนั้นมา หื้องูขบตอดโจ๋รร้ายคนนี้ หื้อมันต๋ายเสียเต๊อะนา เมื่อนั้นอำมาตย์ตังหลายเขาก็รีบผันผายนำโจ๋รนั้นหื้อยืนอยู่แล้วก็ป่อยงูออกมาเกี่ยว ยังแข้งขาเบื้องขวาตลาดเถิงจอมบ่าเบื้องขวา งูตั๋วนั้นก็เลิกปังปาน อยู่ดังอั้นกระตำเสียงขู่ฟู่ฟู่ตี้ไกหูมันนั้นแล แล้วเขาก็เอางูปิ๊ษตั๋วถ้วนสองมาเกี่ยวแข้งขามันเบื้องซ้ายตลาดเถิงจอมบ่า งูก็เลิกปังปาน อยู่ดังอั้นเสียงดังสู้สู้ จิ้มหูมันหั้นแล แล้วเขาก็เอางูตั๋วถ้วนสาม มาเกี่ยวจามตั๋วมันตี้หน้าเถิงคอ และเลิกปังปานเสียงดังฟู่ฟู่ตี้จิ้มไกหูมันนั้นแล บ่เต้าแต่นั้นเขาก็ซ้ำเอางูปิ๊ษตั๋วถ้วนสี่มาเกี่ยวปายหลัง ตลาดเถิงบนหัว งูตั๋วนั้นก็มาเลิกปังปานอยู่กระตำเสียงดังสู้สู้ตี้หูแห่งมันก็มีแล บัดนี้ตังตั๋วโจ๋รร้ายก็เต๋มไปด้วยงูปิ๊ษตึงสี่ตั๋ว เต้าเว้นไว้แต่มือตังสองข้างและปากแมงมันนะ ก็บ่ต้วงบ่ติ่งใด มันก็มีใจ๋อันสั่นละสายตกใจ๋กั๋วต๋ายมากนัก ก็มีวันนั้นแล ตะตา ในกาละยามนั้นยังมีพราหมณ์ปุโรหิตผู้นึ่งมาหันใส่โจ๋รนั้นก็กล่าวว่า ดูกราผู้จาย พญาหื้อรางวัลเครื่องประดับแก่มึงเป๋นงู มึงก็ยังเป๋นกุณแก่พญาเจ้าสันใดนั้นจา โจ๋รผู้นั้นก็กล่าวว่า ข้านี้เป๋นโจ๋ร พญาก็เจ้าก็จิ่งหื้องูเกี้ยวหวั่นจักหื้อข้าต๋ายว่าอั้น กันว่ามันกล่าวแล้วก็ดักอยู่หั้นเสียงจิรกาลนานนักก็มีแล ส่วนต้าวพญาและอามาตย์ฝูงอยู่ว่าเฝ้าก็ปากั๋นประมาท มักว่าบ่ได้เล็งดู โจ๋รก็หื้อกอยลูบคลำดูยังงู หื้อคุ้นเกยกับมันแล้วก็ก้อยแก่ก้อยมายงูตังสี่ตั๋วนั้นออกเตื้อเล็กเตื้อน้อย มันก็ป่อยป๊นจากงูแล้วก็แล่นหนีไปในวันนั้นก็มีแล เมื่อนั้นฝูงอยู่เฝ้าก็รีบแล่นไปบอกแก่ออกต้าวพญา เมื่อนั้นพญาจึ่งกล่าวว่า สูจุ่งรีบไปเอาข้าคนนะ ตังห้าคนนั้นไปเตื่อมมาหา กั๋นว่าไปแล้วปะมันดังอั้นก็หื้อ ฆ่ามันหื้อต๋ายเสียแล้ว สูจุ่งเอาพวกข้าคนผู้ฮู้ตัดหัวอันเป๋นตี้ลือ ฮู้เนื้อฮู้ตั๋วเจื้อใจ๋ไปกับโดยสู กั๋นว่าตันไหนจุ่งฆ่าเสียตี้หั้นเต๊อะ หมู่เขาก็ฮับเอายังกำพญา แล้วก็เลื่อนแล่นไปตวยหามัน ส่วนโจ๋รนั้นก็รีบแล่นหนีไปปัน ก็ไปเถิงบ้านห้างแห่งนึ่ง มันก็รีบขึ้นไป และตางไหนก็แล ผ่อตางไหนก็บ่หันใผสักคน เพราะว่าเป๋นเฮือนห้าง แล้วมันก็หนีลงไป มันก็หันใส่ไม้นิโคธต้นนึ่ง มีใบหนาล่มกว้าง มีแป้นใหญ่หนาอยู่หั้น มันก็ไปนอนอยู่ตี้ไม้แป้น มีลมปั๊ดเย็นนัก ก็ลวดหลับไปหั้นแล เมื่อนั้นพราหมณ์ปุโรหิตก็มาบอกแก่มันว่า ดูกราผู้จาย บัดนี้พญาเจ้าหื้อหมู่พวกข้าคนตังหกคนเอางูปิ๊ษสี่ตั๋วมาตวยฆ่ามึง ขอมึงจุ่งรีบหนีไปไก๋แด่เต๊อะนา ส่วนว่าบ้านห้างหลังนี้ อันมีเฮือนเป่าหกหลังนั้น นายโจ๋รหกคนก็หากเป๋นผู้ฮักษา กั๋นเขาหันผู้ใดมา เขาก็โห่ร้องแล้วก็เอาไฟไปเผา แล้วเขาก็ตี๋และฆ่าเสีย บ่อั้นเขาก็ฟันเจ็บ บ่อั้นเขาก็มัดเอาไปฆ่าแต๊ดีหลี ผิว่าคนตังหลายผู้ใดเข้ามาสู่เฮือนหลังนี้ โจ๋รก็กระตำสันนี้เสมอกั๋น คนฝูงมีถุงเงินถุงคำ เขาก็ซัดเสียแล้วก็รีบแล่นหนีไปได้ หื้อมึงจุ่งรีบหนีไปเสียเต๊อะนา กั๋นว่ามันได้ยินแล้วก็รีบแล่นไปเถิงแม่น้ำใหญ่ มีกระแสสี่สาย มีเกาะกว้างสามอัน มันก็หันฝั่งเบื้องหน้า อันประกอบไปโดยเครื่องประดับประดาด้วยคำจุประก๋าน เป๋นต้นว่าเกิบตี๋นคำ ขะจมหัวคำ เป๋นสร้อยย้อยพับจุประก๋าน ถัดแต่นั้นไปหน้าก็ยังมีเมืองอันนึ่งประกอบไปโดยหอเฮือนและผาสาท ก็แล้วโดยแก้วเจ็ดประก๋าน ควรสนุกถูกเนื้อเปิงใจ๋มากนัก มันก็มาคะนิงในใจ๋ ว่าฝั่งก้ำหน้านี้ประกอบไปโดยโต้ษมากนัก ควรกูข้ามไปสู่ฝั่งก้ำหน้าแต๊ดีหลี มันก็ซ้ำมาคะนิงในใจ๋ว่า ตี๋นกูก็บ่หัก มือกูก็บ่ง่อย เปียธิอันใดก็บ่มีแก่กู กูจักก้อยข้ามหื้อรอดแต๊ดีหลีแด่เต๊อะ แล้วมันก็ขงขวายหาไม้ซางแปดเล่ม แล้วก็นำมาคาดแป๋งแป ก้อยถ่อฝายข้ามแม่น้ำใหญ่อันมีแควสี่สายนั้น ก็ไปเถิงยังเกาะตังสาม แล้วก็กระตำเปียรไปเถิงฝั่งก้ำหน้า แล้วมันก็เอาเครื่องประดับประดาอาภรณ์ มาสุบสอดต๋น แล้วก็เข้าไปสู่เมืองอันสุขเกษมใจ๋ บ่มีภัยยะกังวลอันตราย ก็อยู่สุขสำราญบานใจ๋ในนครใจ๋ตี้หั้น ก็มีวันนั้นแล สัตถา อิมัง อาหะริตวา พระพุทธเจ้าต๋นเป๋นเก๊าอริยสาวกา กั๋นเตสนาแล้ว พระต๋นแก้วจักไขยังอัตถะนัยยะนั้นหื้อแจ้งพระจิ่งแสง เตสนาไขอุปมาเตียมแตก มาเตียมจะแผกอุปไมย พระจิ่งไขโดยคาถาว่า ภิกขเว ดูกราภิกขุตังหลาย ต๋นทรงศีลใสสะอาด ส่วนเต๊าราชพญา ต๋นเลี้ยงสัตตาผ่อดู ยังหมู่งูพิษสี่ตั๋ว คือหากมาได้บุญกุศลและอกุศลบาป อันฝูงสัตว์จาติตังหลาย ตังเด็กญิงจายมวลมาก ฝูงหากได้หอบยับมานี้แล ส่วนงูพิษตังสี่ตั๋วนั้น คือหากมาได้จตุธาตุตังสี่ คือปฐวีธาตุ ได้แก่งูตั๋วจื้อว่า กัฏฐมุขะนั้นแล อาโปธาตุ คือหากมาได้งูพิษตั๋วจื้อว่า ปุติมุขะแล เตโจธาตุ คือหากมาได้งูพิษตั๋วถ้วนสี่ อันจื้อว่า อัคคิมุขะ และวาโยธาตุ คือหากมาได้งูพิษตั๋วจื้อว่า อัสสิมุขะแล ส่วนอันว่าคนผู้เป๋นโจ๋รนั้น คือหากมาได้อัตตภาวะเนื้อตั๋วแห่งสัตว์ และคนญิงจายตังหลายนั้นจะแลนา พวกหมู่ฆ่าคนตังห้านั้น คือหากมาได้ขันธะตังห้า คือว่ารูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์นั้นแล ส่วนจ้างฆ่าคน ตัดหัวคน และเป๋นคนลักเนื้อตั๋วเจื้อใจ๋แห่งโจ๋รนั้น ก็หากมาได้นันทิราคะตัณหา อันมีปกติยินดีในปัญจกามคุณตังห้า เหตุดังเดิมและจักว่าดังอั้นจา เพราะว่าตัณหานี้นาเป๋นดังจ๊างตัดหัวคนเปื้ออั้นแล อันนายโจ๋รหกคนนั้นตะคือเปียบได้ดังอายตนะตังหก คือว่าจักขุตายตนะ คือว่าต๋า โสตายตนะ คือว่าหู ฆานายตนะ คือว่าหูดัง ชิวหายตนะ คือว่าลิ้น ก๋ายายตนะ คือตั๋วต๋น มโนยตนะ คือจิตใจ๋ ส่วนอันว่า ไม้นิโครธ ต้นไม้อันมีร่มกว้างใบหนา เป๋นตี้สุขาเย็นใจ๋ คือหากมาได้ วรพุทธศาสนาแห่งองค์สัตถาพระพุทธเจ้า เป๋นเก๊าไม้ใหญ่ เป๋นตี้อาศัยแก่คน และเตวดาตังหลาย ต้นรุกขนิโรธโคตร คือหากมาได้สมาธิมาเป๋นลม ได้ปัดหื้อเฮาได้อยู่เย็นเป๋นสุข แดนเกษมใจ๋ หลับก็อยู่สบายใจ๋ คือหากมาได้ศีลห้าและศีลแปด และจตุปาริสุทธศีล ส่วนว่าพราหมณ์ปโรหิตโจ๋รโห่ร้องแล่นเข้ามานั้น คือหากมาได้ผู้หญิงผู้จาย อันเล็งแลดูกั๋นสนุกม่วนงันสันเล้าเยาะเย้ยกั๋นไปมา ส่วนปุริสมายา และอิทธิมายานั้นแล อันว่าโจ๋รผู้ถือเอายังไม้ไฟใต้มาเจาะเผานั้น คือหากมาได้ราคะคิเป๋นไฟ ราคะตัณหาและคติยินดีเซิ่งกั๋นไปมา ลักไหม้เอาอัตตาแห่งสัตว์ตังหลายนี้แล โดยก๋ำลังนันทะรานัตถิราคะตัณหานั้นแล ส่วนว่านายโจ๋รฆ่าหื้อต๋ายนั้น คือหากมาได้คนหญิงจายอันได้เสพกาเมสุมิจฉาจาร และโดยผัวและเมียแห่งต้าน กันต๋ายก็ได้ไปตกนรกนั้นแล อันว่าโจ๋รนั้นฟันเจ็บบาดเป๋นแผลบ่ได้ บ่ตันฆ่าหื้อต๋ายนั้น คือหากมาได้ภิกขุต๋นห่วงสิกขาบท ได้เถิงอาบัติสังฆาทิเสส ปันดังคหัสถ์เต้าบ่ได้สูมักนักกั๋นก็ได้ กอดกุมกั๋นนั้นแล อันว่าใจ๋โจ๋รกุมผูกมัดไปเป๋นข้านั้น คือหากมาได้แก่ผู้หญิงจาย อันเกยได้อยู่ฮ่วมกั๋นแล้วได้เป๋นข้า นันทิราคะนั้นตัณหาอันมีคติยินดีเซิ่งกั๋นไปมาอยู่จะใจ๋ ใจ๊กั๋นไปมาโดยปาปธรรมเป๋นนั้นจะแลนา ส่วนอันว่าพราหมณ์ปโรหิตะนั้นได้กล่าวว่าโจ๋รไร้ค่า หื้อถอดถงคำเสียนั้น คือว่าได้แก่ภิกขุต๋นประกอบไปโดยกามตัณหา บ่บรรเทาเอาเสียได้และ ติ๊กออกมานั้นแล ตี้ว่าหื้อละถงคำถงเงินนั้น คือว่าได้สามเณรสิกขา สิกออกมาจากศาสนานั้นแล ตี้หื้อละถ ถงเบี้ยเสียนั้น คือได้คฤหัสถ์ผู้มีศีลห้าศีลแปด แล้วผิดในศีลนั้นแล เมื่อผู้จายและแล่นไปเถิงฝั่งแม่น้ำนั้น คือได้แก่ภาวะสงสาร นี้จะแลนา เมื่อผู้จายคะนิงใจ๋ว่า กูอยู่ฝั่งก้ำนี้ประกอบไปโดยโต้ษมากนัก กูก็ใค่ป๊นไปสู่ฝั่งก้ำหน้าแต๊ดีหลี คือได้แก่พญาตี้จื้อมุจจิตะ กุกามตญาณเกิด มักว่าพญาอันนั้นใค่ป๊นจากวัฏฏะตุ๊กข์เกิดมีหั้นแล เมื่อผู้จายว่า ตี๋นกูบ่หัก มือกูบ่กุด เปียธิอันใดก็บ่มีแก่กู ตี๋นนั้นคือหากมาได้แก่ศีล มือนั้นได้แก่สมาธิ เปียธินั้นได้แก่วิริยะเปียรนั้นแล ไม้ซางแปดลำนั้นได้แก่อัฏฐังคิกมรรคแปดเส้น มีสัมมาทิฏฐิเป๋นต้น กระแสแม่น้ำสี่แม่นั้น คือได้โอคะตังสี่ คือกามโอคะ ภวาคะ ทิฏโฐคะ อวิโจคะนั้นแล เกาะสามอันนั้นได้แก่โสปฏิผละ สกิมัคคะผละ อนาคามีมัคคะผละนั้นแล ฝั่งก้ำหน้า คือหากมาได้อรหันตามัคคะผละ เครื่องประดับติ๊บนั้นคือได้แก่อภิญญาตังหก คืออิทธิวิธี ทิพพโสตาปัจจิตนั้นแล เมืองใหญ่อันเป๋นตี้สุขเกษมใจ๋ คือหากมาได้อมตะมหานิพพานเจ้าอันสุขใจ๋มากนัก ป๊นจากจาติ ป๊นจากชรา ป๊นจากเปียธิ ป๊นจากมรณา บ่ฮู้เฒ่า บ่ฮู้ต๋าย หายจากตุ๊กข์ตังมวลนะ อยู่เป๋นสุข อย่าว่าบานหวานใจ๋มากนักแล ในเมื่อแล้วธรรมเตสนา นั้นประกอบไปโดยสัจธรรมตังสี่ และปริสัตสี่จ๋ำปวก บางพ่องก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสตาปัตติผละ ต๋ามบุญสมภารแห่งเขาเจ้าอันได้กระตาธิการมาแต่ก่อน ก็มีวันนั้นบ่อยากจะแลนา อสิวิสุตตัง นิฏฐิตัง กิริยาอันกล่าวยังหมอกมุงเมืองอันมีมาในอัสสีวิสูตร ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาตายก ตายิกาตังหลาย ก็ได้ฟังพระธรรมเตสนา นิยายค่าว อันเป๋นธรรมกำสอน หมอกมุงเมือง ผูกถ้วนนึ่ง ถ้วนสอง ถ้วนสาม จบ ปริปุณณังบัวละมวลตึงสามผูก ในแต่ละผูกตึงสามผูกนี้ ก็พยายามตี้จะเอาระบำหรือทำนองประจ๋ำเมืองต่างๆ เนี่ย มาเตสน์ในแต่ละผูก สามผูกนี้ใจ๊ระบำบ่เหมือนกั๋นสักผูก โดยเฉพาะผูกเนี่ยเอา ป๊าวก๋อยใบกับจ๊างข้ามต้งมาผสมผสานกั๋น จึงออกมาดังตี้ต้านตังหลายฟัง หลายต้านตี้บ่มีความฮู้ในด้านก๋านฟังธรรมเมือง ฟังเอาเสียง ฟังเอาเนื้อหาสาระ ฟังเอาต๋ำนอง ก็จะบ่ฟังบ่เหมือนกั๋น แล้วก็ในแต่ละต๋น แต่ละต๋นนั้นน่ะ ก็จะใจ๊ทำนองหรือระบำตี้บ่เหมือนกั๋น สักต๋นสักองค์ อย่างเฮาต้านตังหลายฟังต้านรองเจ้าคณะอำเภอเมืองเนี่ย ต้านพระครูวิสิทธิ์ ศรีลาภรณ์ เวลาเตสน์เปิ้นก็จะใจ๊แถมทำนองนึ่ง ระบำนึ่ง ต้านพระครูวรธรรมนาถก็จะใจ๊แถมทำนองนึ่ง ถ้าเฮาไปฟังตางเมืองแป้เมืองน่านก็จะไปแถมทำนองนึ่ง ต้านมหาสมชาติเวลาเตสน์ก็จะไปแถมทำนองนึ่ง ตุ๊ลุงยองเวลาเตสน์ก็จะไปแถมทำนองนึ่ง อันนี้เปิ้นว่าทำนองใผทำนองมันตี้ได้ฮ่ำได้เฮียนมา น้อยคนตี้จะฮู้ทำนองตังหลายเหล่านี้ เพราะว่าบางเตื้อบางทีไปหัดไปเฮียนมา ป้อครูเก๊าก็บ่ได้บอกว่าอันนี้เป๋นทำนองอันนี้ อันนี้เป๋นทำนองอันนี้เนี่ย เปิ้นบ่ได้บอก เพียงแต่ว่า อ้าว ขึ้นจะอี้ ลงจะอี้ เยื้อนจะอี้ ย้างหายใจ๋ตั๊ดนี้ สระอา สระอี สระโอ อันนี้ควรย้างหายใจ๋ตี้อื่น ตี้เป๋นอักษรอื่น เป๋นตั๊ดวรรคอื่น บ่หื้อลง ลงแล้วมันจะบ่ม่วน หื้อลงตั๊ดนี้ ตั๊ดนี้ มันจะมีน้อยคนตี้จะสอนแบบนี้ เพราะหยัง ก็เพราะว่าศิษย์ต่างครู อาจ๋ารย์ก็ต่างวัด ต่างคนต่างหนึ่ง ถือหนังสือก๊อปของใผของมันน่ะ อันนี้ก็ว่าเฮาเฮียนมาจะเอี้ย หมอนี่ก็ว่าเฮาเฮียนมาจะเอี้ย มันก็จึงเกิดก๋านมีทำนองต่างๆ เกิดขึ้น หลายต๋นหลายองค์ตี้เป๋นผู้ฮู้ในด้านทำนองกองธรรมตังหลายเหล่านี้ ก็จะพยายามเอามาเตสน์ เปื้อสืบสานเอาไว้ บ่หื้อมันหาย กั๋วว่าทำนองตังหลายเหล่านี้มันจะสูญหายไป เฮาลองฟังพระน้อยตี้ก่ำลังบวช ก่ำลังเฮียนอยู่บ่าเดี่ยวเนี้ย สักสามต๋นเอามานั่งเตสน์หื้อฟังเนี่ย บ่เหมือนกั๋น ไปคนตี้คนตาง บางต๋นก็ย่ำตั๋วต๋าย บางต๋นก็ย่ำอักขระพยัญชนะบ่ต๋าย หย่งหย่งย่งย่ง หย่งหย่งย่งย่ง อย่างคนเฒ่าบ่าเก่าว่า ตุ๊เจ้าตั๋วนี้เตสน์ธรรมอย่างแฮ้วหำเบา แฮ้วหำเบานี่มันถ้าจะเสี้ยงอย่างหั้นน่ะ ยกขึ้นมาก็หนัก ถ้าจะป่อยไปก็เดี๋ยวก็น้ำทุ่งจะตกตี้เก่าหั้น เอาใส่งัวใส่ควายก็ไปหย่งหย่งย่งย่ง ยื้อได้เป๋นตี้เป๋นตี้ ดังนั้นก๋านเตสน์เตสนาธรรมเนี่ย ก็จะมีหลายๆ ตำนองกองธรรม ตำนองระบำ หื้อเฮาต้านตังหลายได้ฟัง วันนี้เอาระบำจ๊างข้ามต้งกับป๊าวก๋วยใบ เอามาอั่วมาสูนกั๋น หื้อต้านตังหลายได้ยินได้ฟัง ก็ต้องขอสุมาอภัยครูบาอาจ๋ารย์ผู้ฮู้ตังหลาย ตี้ฟังตำนองกองธรรมออก บางเตื้อบางวรรคอาตมาก็เอาป๊าวก๋วยใบเข้าใส่ บางวรรคก็เอาจ๊างข้ามต้งมาใส่ บางวรรคเอาไปสูนกั๋น สามตั๋วเหลียว เจ็ดตั๋วเตียวนะ เอาไปสูนอั้นสูนอันกั๋นก็มี ก็เพราะว่าใค่หื้อมันเกิดอรรถรสแถมส่วนนึ่ง ว่าก๋านฟังพระธรรมเตสนาเนี่ย ถ้าเฮาฟังออกเนี่ย มันจะม่วนในหลายๆ ตำนองกองธรรม อย่างเปิ้นเตสน์ธรรมมหาจาติเนี่ย ด้านนอก ด้านใน แล้วก็ด้านไปตังหน้า ด้านคืนหลัง เปื้อความสง่าแห่งก๋านฟัง หมู่นี้มันจะเป๋นไปด้วยต๋ามตี้ได้ฮ่ำได้เฮียนมา ถ้าป ปุคคละผู้ใดบ่ได้ฮ่ำได้เฮียนมาก็จะฟังบ่ออก เหมือนกับเฮาฟังซอ ต้านศรัทธาตังหลาย ถ้าเฮาฟังซอฟังบ่ออกเนี่ย ว่าอะหยังฮู้ ผีเบาบ่เป๋นน้ำเป๋นกำ เพียงแต่ว่าเอาตั๋วหนังสือมาบังคับกั๋น เอากำมันมาคับๆๆ กั๋น หื้อมันลงตั๋วได้ จริงๆ แล้ว ก๋านซอก็ดี ก๋านแต่งค่าวก็ดี ก๋านอย่างนี้ก็ดี มันจะมีหลักก๋านของมันอยู่ ก็อนุโมทนากับต้านตังหลายเน่อ ตี้มีความอุตสาหะ นั่งฟัง นอนฟังอยู่โดยตลอด โดยเฉพาะอย่างยิ่ง ผู้ตี้ติดต๋ามรายก๋าน ติดต๋ามรายก๋านนี้ทุกวันศุกร์ หลายต้านมาปะกั๋นวันนั้นเมื่อวันหล่อเตียน ฟังอยู่เน่อตุ๊ลุง แต่ว่าบ่ได้โทร นึ่ง บ่ตันเปิ้น สอง โทรบ่จ้าง ฟังอย่างเดียว แต่เปิดวิทยุฟัง เนี่ย ก๋านเต๋มลุ่มเต๋มล่างก็เปิดวิทยุไว้บนหอบนเฮือน หมู่เต๋มข้างบ้าน คันเตื้อเปิ้นก็เผื่อเฮา คันเตื้อเฮาก็เปิดเผื่อเปิ้น ฟังอยู่โดยตลอด แต่ว่าบ่ได้โทรหา บ่ได้อู้ บ่ได้จ๋า อย่างใดก็ฟังอยู่ตลอด ตุ๊ลุงประกาศประชาสัมพันธ์งานหยังก็ได้ยินอยู่ตลอด ดังนั้นก็อนุโมทนากับทุกท่านเน่อ หลายคนฟังละ เรื่องกั๋วน้ำบ่กุ้มบ่ปอ กั๋วโฮงทานบ่กุ้มบ่ปอ วันนั้นนี่ ถ้าบ่ประกาศประชาสัมพันธ์นี่ตึงบ่ปอแน่ เพราะหยัง เพราะว่าคนมีจะเป๋น 3,000 กว่าคน เต๋มวัดเต๋มวา เก้าอี้อย่างนี้บ่มีตี้นั่งตี้เจา ต้องไปนั่งไปเจากั๋นสุมาเต๊อะ ต๋ามหัวคันไดพ่อง ต๋ามตางขึ้นตางลงพ่อง ฮ่มไม้ชายคาในฮ่มเต็นท์นี่บ่มีละ เต๋มหมด โฮงทานก็เต๋ม คนมาฮ่วมงานก็เต๋ม อยู่ซุมใผซุมมัน เวลาหล่อเตียนแล้ว กิ๋นข้าวตอนแล้วก็บรรเทาเบาบางไปน้อยนึ่ง เพราะว่าหมู่มาก่อนเนี่ย ไปแอ่วตี้อื่นตี้ไก๋ ก็จึงบกบางไปพ่องจ๋ำนวนคนเมื่อตอน วันตี้ 25 ตี้ผ่านมานี่แถม ก็กึ๊ดว่าคนตึงบ่หลายละ ปรากฏว่าก็ยังหลายอยู่ คนก็หัวปันอยู่วันนั้น ตั้งเก้าอี้ ตั้งโต๊ะ ตั้งจัดรูปแบบแถมใหม่ ก็อย่างตี้ต้านตังหลายได้มาฮู้มาหัน แต่ว่าตางเฟซตางอย่างนี้ ยังบ่มีเวลาตี้จะเอาฮูปลง หื้อต้านตังหลายได้ผ่อได้กอย เตื้อว่างานมันออกมาเจียใด พยายามจะจัดหื้อมันดีตี้สุด ก็สุมาอภัยกับต้านตังหลายเน่อ ตี้มาแอ่วมาแหวงแล้วบ่ได้ดั่งใจ๋ โม้มาผ่อสถานตี้แล้วบ่เป๋นตี้ละเมาเอาใจ๋ก็ดี มาผ่อโฮงทานแล้วก็ของกิ๋นบ่ลำก็ดี โอ้ มาผ่ออะหยังละ บ่ได้เยียะหยัง กระทำหน้าตี้หยังตวยเปิ้นสักอย่างก็ดี เฮาก็ออกเงินเป๋นเจ้าภาพ ยอดสังออกเงินเป๋นเจ้าภาพ เตียนออกเงินเป๋นเจ้าภาพ โซลาร์เซลล์ออกเงินเป๋นเจ้าภาพ ภัตตาหารอะหยังหมู่เนี่ย ว่ากั๋นไปต๋ามนั้นแล้วก็ มันบ่เป๋นไปดั่งอั้นสักกำดั่งใจ๋เฮาต้านตังหลายนะ ก็ขอสุมาอภัย แล้วก็ขอฮับผิดแต่เพียงผู้เดียว วันนี้วันตี้ 27 เมื่องายวันนี้เปิ้นหื้อตุ๊เจ้าตี้ได้ฮับก๋านเลื่อนก๋านตั้งสมณศักดิ์ หื้อเป๋นพระครูพ่อง หื้อเป๋นผู้มีต๋ำแหน่งต่างๆ พ่อง เช่น เจ้าคณะต๋ำบลพ่อง เจ้าคณะอำเภอพ่อง เปิ้นหื้อไปฮับพัดกับสัญญาบัตรก๋าตั้ง ตี้วัดพระนอนขอนตาล อำเภอแม่ริม หมู่ตี้ได้ฮับก๋านแต่งตั้งเนี่ย ตุ๊เจ้าตังหลาย เปิ้นหื้อไปก่อนตอน ไปกิ๋นข้าวตอน ไปฉันเพลกั๋นตี้ปู๊น แล้วเปิ้นก็จะซักซ้อมในก๋านเข้าฮับมอบสัญญาบัตร เข้าฮับมอบผ้าไตร เข้าฮับมอบพัดต่างๆ ซ้อมแล้วก็ฉันเพลกั๋น ศรัทธาก็กิ๋นข้าวกั๋น แล้วก็ในต๋อนบ่าย ต๋อนบ่ายนี่ สมเด็จเจ้าคณะใหญ่หนเหนือ จะมาเป๋นประธาน เป๋นผู้ปฏิบัติหน้าตี้ สมเด็จพระสังฆราช ปฏิบัติหน้าตี้แตนในก๋านมอบ สัญญาบัตรพัดยศในวันนี้ ดังนั้นก็ต้านตังหลายตี้จะไปเนี่ย ถ้าคิดว่าใค่ไปหันนี่นะ ก็จะได้หันกั๋นตังนอก ตังในพิธีมันอย่างใดก็ตึงบ่ได้เข้าไป แต่เปิ้นกาดตุ๊เจ้าไปฮับเนี่ย 400 ป๋ายนะ แล้วตุ๊เจ้านี่ไปตวยแถม ศรัทธานี่บ่ดีบ่ได้หันหยัง แต่ก็ไปหื้อก๋ำลังใจ๋ตุ๊เจ้าใผตุ๊เจ้ามัน บางคนก็ไปแอ่วกาดนัด ไปซื้อเสื้อขาว สิ้นขาว จะเอานุ่งเข้าวัสสาเนี่ย จะไปนอนวัดเหียกาบ่ ก็ไปซื้อต๋ามนั้น ตุ๊เจ้าบางต๋นก็ไปซื้อผ้าซื้อครัวจีวร ไปซื้อผ้าอาบน้ำฝน เอามาถวายเป๋นตาน ก็ว่ากั๋นไปต๋ามแต่ละต้านแต่ละต๋นแต่ละคนจะไปงานนี้ตวยกั๋น แล้วก็ฮับแล้ว ก็จะเอาปิ๊กวัดปิ๊กวา บางต๋นบางองค์ก็จะเอาฝากไว้วัดใต้วัดเหนือก่อน ไปแห่เตื้อ จะแห่วันเสาร์วันติ๊ด วันตี้ 28 29 พวกตี้จะแห่ เพราะว่าคนได้อยู่ร่วมขบวน บางต๋นก็บ่เอา บ่เสาร์บ่ติ๊ดเนี่ย จะลวดวันนี้หมด ก็แล้วแต่ว่าต๋นใดตี้ฮับแล้วจะไปอู้ไปจ๋ากับปี้น้องศรัทธาหรือผู้จัดก๋านทีมวัดนั้นๆ จะดำเนินก๋าน วันนี้ เมื่อแลงนี่วัดโป่งวนาราม ใก้ๆ อาตมาภาพเนี่ย ห่างกั๋น 2 กิโล แต่ว่าเปิ้นอยู่อำเภอแม่ออน ตุ๊เจ้าหลวงเปิ้นเป๋นคนเมืองฝาง มาอยู่บริหารวัดนี่ 10 กว่าปี๋ละ เกือบจะ 20 ปี๋แล้วก็ แล้วก็เปิ้นได้ฮับความไว้วางใจ๋จากคณะสงฆ์อำเภอ เปิ้นเลยขอตั้งสมณศักดิ์หื้อเป๋นพระครูสัญญาบัตรจั๊นโท ตี้พระครูขันติวนานุรักษ์ ขันติวนานุรักษ์ วัดโป่งวนาราม วนาก็คือป่าไม้ ขันติก็คือความอดทน เปิ้นหื้ออดทนฮักษาป่าไม้ อนุรักษ์ฮักษาป่าไม้หั้นนะ ก็เปิ้นจะไปฮับเมื่องายนี่ ไปละ บัดนี้คงออกวัดออกวาไปละ เพราะว่าเปิ้นนัดกั๋นว่า 5 โมงป๋ายสักหน้อยหื้อมาจุกั๋นตี้วัดนี่ จะฮับตุ๊ลุงไปก่อน แล้วหมู่อยู่ตังเพก็จะหื้อจ้วยกั๋น แต่ว่าตะคืนนี้เปิ้นก็ทำบุญทักษิณาหาเจ้าอาวาส อดีตเจ้าอาวาสสองต๋น มีต้านพระอธิการอินสวน กับต้านพระอธิการธีรพล ได้มรณภาพไปตึงสองต๋นละ แล้วก็ต้านพระครูขันติวนานุรักษ์นี่เป๋นเจ้าอาวาสรูปตี้สี่ตี้ห้าละ มาอยู่แหม ก็ได้เป๋นสัญญาบัตร ก็คือตะคืนก็จัดพิธีทักษิณานุปทานผ่านไป ก็อนุโมทนากับเจ้าภาพเนาะ ร่วมกั๋นเป๋นเจ้าภาพ อาหารเพลพ่อง อาหารเลี้ยงคนตี้มาฮ่วมจัดสถานตี้ ตั้งแต่ตะวาวันซืนมาละ ภัตตาหารเพลก็ถวายพระเจ้าพระสงฆ์ต๋ำบลสหกรณ์ออนเหนือตี้มาจ้วยกั๋น ตะวาเมื่อค่ำ อาตมาภาพก็เอาอะหยังก็ กาแฟสดไปตั้งไว้ละ วันนี้ก็จะไปยื่อผ่อ แล้วก็จะเข้าไปพระนอนขอนตาลกำ ก็เมื่อแลงนี้เปิ้นจะแห่ลุกสนามกีฬาหมู่บ้านเข้ามาสู่วัด วัดโป่งวนารามโป่งห้อมนี่นะ ใผอยู่ใก้ก็ไปฮ่วมตานตวยกั๋นเน่อ และวัดอื่นๆ ตวยแหม บ่ใจ้วัดโป่งห้อมตี้เดียว วัดตำถลัดทัดใก้เนี่ย เปิ้นก็จะแห่กั๋นวันนี้ก็มี แล้วไปวันตี้ 29 วันตี้ 29 นี่พระครูถาวรรัตนรังสี หรือเฮาฮู้จักกั๋นในนามว่าตุ๊เจ้าเบิ้ม วัดม่วงโตนเนี่ย วัดถาวรรังสีเนี่ย ต้านพระครูสังฆรักษ์ธวัช สุทธิญาโณเนี่ย ฐานานุกรมของหลวงป้อพระครู หลวงป้อพระเทพ พระเทพสิงหวราจารย์ วัดพระสิงห์หลวงเนี่ย เปิ้นก็ได้ฮับแต่งตั้งหื้อเป๋นพระครูสัญญาบัตร วัดราชจันโท ตี้พระครูถาวรรัตนรังสี เปิ้นจะแห่ แห่วันตี้ 29 วันอาทิตย์ก่อนเน่อ วันอาทิตย์ตี้ 29 เมื่อค่ำ 28 เมื่อคืนนี่เปิ้นจะทำพิธีทักษิณานุปทาน ทักษิณานุปทาน 28 29 จะแห่เมื่อค่ำ แล้วเมื่องาย 29 ปู๊นน่ะ ปากั๋นขึ้นดอยไปม่อนจอมธรรมปู๊นเน่อ ท่านพระครูสุภัทรรังสี เจ้าอาวาสวัดจอมธรรม อำเภอแม่ออน ตำบลแม่ทา ทาเหนือละ บน เฮาฮู้จักกั๋นครูบาวิสูตร เปิ้นจะฉลอง วันตี้ 29 เมื่องาย ก็ใผอยู่ใก้ก็ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ ในก๋านทำบุญต่างๆ เนี่ย แล้วก็ยื้อไปวันตี้ 5 วันตี้ 5 นี่ วัดเหล่ามณฑาทิพย์เนี่ย บ่ได้เป๋นวัดโดยสมบูรณ์นะนะ จะได้ฉลองก๋านตั้งเจ้าอาวาส ได้เจ้าอาวาสตี้เป๋นต๋นเป๋นตั๋วละ เมื่อก่อนนี้มันบ่ได้เป๋นวัดเตื้อ เพียงแต่ว่าเป๋นหัวหน้าตี้พักสงฆ์ เป๋นหัวหน้าสำนักสงฆ์ เป๋นหัวหน้าอาราม ว่ากั๋นไปต๋ามบริบทของแต่ละตี้จะฮ้องในสิ่งตังหลายเหล่านี้ว่าอันใดเป๋นอันใด ดังนั้นก็เปิ้นจะฉลองก๋านตั้งแล้วก็สืบจะต๋าวัดจะต๋าบ้านในวันตี้ 5 วันตี้ 5 ก็คือวันเสาร์ วันเสาร์ตี้ 5 แหมงานนึ่งก่อนนั้น คือวันพฤหัสบดีตี้ 3 เดือน 10 เหนือออก 8 ค่ำ คณะสงฆ์ตำบลแม่โป่ง แม่ฮ้อยเงิน ได้ถือปฏิบัติสืบๆ กั๋นมา เจ้น ครูบาอินตาคันธโก ครูบาสิงห์คำอินทนันโท ครูบาสิงห์คำกาวิชโย เมื่อเถิงเดือน 10 ออก 8 ค่ำเนี่ย เปิ้นจะปาเอาพระสงฆ์องค์เณรศรัทธาตายกตายิกาตังหลาย ปากั๋นเอาข้าวป๋าอาหาร ผักบั่วหัวหอม ผักไม้ไส้เคือ ปากั๋นเอาไปตี้วัดดอยจอมแจ้ง ถามว่าเอาไปเยียะใด เอาไปตานหื้อกับพระสงฆ์องค์เณรตี้จ๋ำพรรษาอยู่ตี้วัดดอยจอมแจ้ง เอาไปตานหั้น แล้วก็จัดงาน แต่ก่อนนี้เป๋นว่ากิ๋นสลากขอฝน พอกิ๋นสลากเสร็จลงมาก็ฝนตกฮำลงมา สมัยอาตมาภาพเป๋นขะโยมนี่มาตวยครูบาตาคันธโกนี่ ครูบาสิงห์คำอินทนันโทนี่ ฮำฝนไปกู้เตื้อ พอต่อมาต่อมา ยุคสมัยมันเปลี่ยนไปต๋ามกาลต๋ามเวลา มาจ๋นเถิงเจ้นอาตมาภาพนี่ ก็จึงจวนตุ๊เจ้าพระเณรตังหลาย สูตรมนต์ขอฝน ถามว่าแต่ก่อนนี้เปิ้นบ่สูตรกา ก็สูตร แต่ว่าจื้อมันเป๋นสูตรมนต์ขอฝน บ่มีก๋านกิ๋นสลากละ ยกเว้นกำว่าสลาก เหลือก้าสูตรมนต์ขอฝน แต่ว่าผักไม้ไส้เคือ ผักบั่วหัวหอม ข้าวสารอย่างนี้ก็ยังเอาไปถวายตานวัดดอยจอมแจ้งอยู่เหมือนเดิม ก็ห่อข้าวไปกิ๋นกั๋น ห่อข้าวไปเลี้ยงกั๋น คณะสงฆ์ในสองตำบลนี่ก็จะถือโอกาสนั้น หลังจากฉันภัตตาหารเพลแล้วก็มานั่งผสุมจุมนุมอู้จ๋ากั๋นว่า ก๋านลงโบสถ์จะเยียะจาใด ใผเอาธรรมหยังมาเตสน์ แล้วก็มีตุ๊เจ้ากี่ต๋นจะต้องรายงานเอกสารอะหยังพ่องในช่วงเข้าพรรษานี้ จะมานั่งอู้นั่งจ๋ากั๋น ดังนั้นก็เจิญจวนเฮาต้านตังหลายเน่อ ไปฮ่วมทำบุญสูตรมนต์ขอฝนบนวัดดอยจอมแจ้ง วันพฤหัสบดีตี้ 3 เดือน 10 เหนือออก 8 ค่ำ ตี้วัดดอยจอมแจ้ง ข้าวป๋าอาหาร ข้าวสารอาหารแห้ง ผักบั่วหัวหอมนี่ก็ยังต้องก๋านอยู่ เพราะว่าต้านพระครูบรรพตศาสนกิจ ตุ๊เจ้าหลวงวัดดอยจอมแจ้งเนี่ย โอ้ เอาพระเณร ญาติกาสัมพันธวงศาลุกจากตี้อื่นตี้ไก๋มาก็มี เป๋นศรัทธาตี๋นจองฮองวัดดอยจอมแจ้งก็มี อยู่ตวยกั๋นหั้นตึง 10 กว่าต๋นก่อน 10 กว่าต๋น ต้องเยียะฮำตำกิ๋นกั๋นบนหั้น ต้านพระครูก็ต้องฮับภาระ เพราะว่าขวายมาสักน้อย ตี้บ่ใจ้วันติ๊ด ตี้บ่ใจ้วันศีล พระเณรตังหลายเหล่านั้นก็จะไปฮ่ำเฮียนหนังสือตี้วัดหนองบัว โฮงเฮียนดอยสะเก็ด ผดุงศาสตร์ ก็จะไปฮ่ำเฮียนกั๋นตี้หั้น ก็มีความจ๋ำเป๋นจะต้องเยียะฮำตำกิ๋น ผ่อกอยดูแลซึ่งกั๋นและกั๋น ก็จึงต้องก๋านสิ่งตังหลายเหล่าเนี้ย ก็หมายความว่าตี้ว่าตะเกียะ ผักบั่ว หัวหอม อะหยังหมู่เนี้ย เป๋นตี้วัสดุอุปกรณ์ประกอบ จะว่าประกอบก็จะเป๋นเครื่องปรุงอีกแล้ว เครื่องปรุงอาหาร ดังนั้นก็ใผมีเวลาก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น ดังนั้นวันเนี้ยก็เจิญจวนเฮาต้านตังหลายเน่อ ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น หลายๆ วัดหลายๆ วา บางตี้ก็ไปฮ่วมขบวนกั๋น บางตี้ก็เอาอาหารก๋านกิ๋นไป วันนี้ตางวัดแม่ฮ่องไคร้ก็จะนำคนไป แม่บ้านไปฮ่วมขบวน แห่สัญญาบัตรพัดยศตวยเปิ้นตี้วัดโป่งห้อม แล้วก็จะนำข้าวป๋าอาหารไป เมื่อวันนี้ก็เอากาแฟสดไปตั้งเป๋นตี้บัวละมวล หื้อได้บ่ใค่หลับ กิ๋นกาแฟแล้ว บางคนบอกว่า โอ้ กิ๋นตะกี้เนี่ยใค่หลับเหลือเก่าเนี่ยได้นี่นะ เพราะว่าก๋านตี้เฮาต้านตังหลายกิ๋นกาแฟแล้วใค่หลับกับต๋าเป่งลึ่งนี่มันจะบ่เหมือนกั๋น เอ๊ะ บางคนก็ใค่หลับ บางคนก็ โอ้ ต๋าเป่งลึ่งเนี่ย มันเป๋นไปต๋ามสภาพร่างก๋ายของแต่ละคน ดังนั้นก็เจิญจวนเฮาต้านตังหลายเน่อ ไปฮ่วมกิ๋นฮ่วมตานกั๋นหลายๆ วัดหลายๆ วา ก็อนุโมทนากับต้านตังหลายตี้ได้กึ๊ดล้ำต๋ามสร้างในกุศลและเจตนา ปี๋นี้มีงานหลายตี้หลายตาง โดยเฉพาะวัดแม่ฮ่องไคร้เนี่ย งานใหญ่สองงานละผ่านไป แล้วก็ยังมีงานบ่าล็อกก๊อกแก๊กตี้จะเกิดขึ้นนะ งานวันพูกวันฮือเนี่ย งานเข้าวัสสา แล้วก็งานตานประจ๋ำปี๋ โอ้ หลายเตื้อหลายตี้อยู่ ก็เจิญจวนเฮาต้านตังหลาย ไปฮ่วมกิ๋นฮ่วมตานวัดใก้บ้าน วัดใก้บ้าน วัดใก้บ้าน ใผอยู่วัดใด ใผอยู่ใก้ตังใดก็ไปฮ่วมกิ๋นฮ่วมตานตังนั้น และจ๋ำเป๋นจะต้องว่าไปไก๋ๆ อย่างใดอย่างนึ่งเนี่ย แล้วก็ตะวาผู้อำนวยก๋านสถานีวิทยุได้แจ้งไว้ละ วันตี้ 20 วันอาทิตย์ วันอาทิตย์ตี้ 20 กรกฎาคมนี่ เป๋นวันเดือน อันนี้เดือนเป็งเนาะ นี่แฮม 8 ค่ำ แฮม 9 ค่ำ แฮม 10 ค่ำ เดือน 10 แฮม 10 ค่ำ วันตี้ 20 วันอาทิตย์ กรกฎาคมนี่ วันลมหลวงนี่ เปิ้นจะไปตานเตียนตี้อำเภอสะเมิง จะไปวัดใดพ่องก็รอฟังต้านผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาว จะเอิ้นเฮาต้านตังหลายมาตังสถานีวิทยุ มาตังเฟซตังไลน์ ตังก๋านไลฟ์สดของต้านมหาสมชาติ ชาตะปัญโญพ่อง เพราะว่าสื่ออันตันสมัยเนี่ย ได้ถูกใจ๊หื้อเป๋นประโยชน์นักตี้สุด หูติ๊บกับต๋าติ๊บในสมัยยะก๋านเนี่ย ถูกใจ๊ ถูกใจ๊ ต้องใจ๊กำว่าถูกใจ๊หื้อเป๋นประโยชน์ต่อคนในสากลโลกนี่นักตี้สุด เฮาจะหันได้ว่าก๋านฟังอย่างต้านตังหลายฟังบ่าเดี่ยวนี้ ฟังตึงแปดจังหวัดภาคเหนือ แต่ละสถานีก็เกาะสัญญาณ ลิงก์สัญญาณจากจังหวัดนั้นจังหวัดนี้ไป ว่า เอ๊ะ เฮาจะเกาะสัญญาณจากวัดฝายหิน เฮาจะเกาะสัญญาณจากห้วยตองสัก เฮาจะเกาะสัญญาณจากคลื่นดารุณี สถานีของดารุณีเนี่ย เอาไปหั้น ตี้นี่ ก็จะเอาไปออกอากาศหื้อต้านตังหลายได้ฟัง อย่างต้านตังหลายฟังอยู่บ่าเดี่ยวนี้ แล้วก็ต๋าติ๊บ ต๋าติ๊บต้านตังหลาย บางคนก็จะต้องผ่อในไหน ผ่อในเน็ต ผ่อในอะหยังก็ ยูทูบ ผ่อในก๋านไลฟ์สดจากสถานีของวัดฝายหิน ก็จะพยายามบริหารจัดก๋านหื้อต้านตังหลายได้ผ่อได้กอย ได้หันตึงภาพ ได้หันตึงเสียง อย่างวันนะ จะหันได้ว่าก๋านทำบุญหล่อเตียนเนี่ย ได้หันตึงภาพ ได้หันตึงเสียง เพราะหยัง เพราะเทคโนโลยีสมัยใหม่ อันเฮาต้านตังหลายฮ้องแต่ก่อนว่า หูติ๊บกับต๋าติ๊บ มาได้เหียในสมัยเนี้ย ก๋านเฮาต้านตังหลาย จีวิตยังดังสาบนี่ แล้วก็อะหยังหลายๆ อย่างเกิดขึ้นในยุคเฮาเนี่ย ก็ถือว่าเฮาต้านตังหลายเนี่ย เกิดมาปบวรพุทธศาสนา และมาปะมาปบกับหูติ๊บต๋าติ๊บเนี่ย ถือว่าเป๋นผู้มีบุญนักตี้สุดกว่าคนตี้เกิดมาก่อนๆ เอาละ วันนี้ใจ๊เวลาของตางสถานีมาครบถ้วนขบวนก๋าน 1 ชั่วโมงเต๋ม ก็จะขอนำรายก๋านนี้จากต้านตังหลายไปก่อน วันศุกร์หน้ามาปะกั๋นแถมใหม่ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง